이번 영상은 장작캠프 조리법에 대해서 설명드리도록 하겠습니다. 장작캠프는 전 세계에 하나밖에 없는 제품으로 모든 기본 조리가 다 되는 유일무이한 제품이라고 보시면 되는데요. 먼저 전골과 구이, 동시 조리를 한다고 했을 때는 가운데 전골류 또는 찌개, 국 등등을 재료를 넣고 양쪽에 구이를 놓고 사용을 하셔도 되고, 구이판이 기본 세팅 구성에는 구이판이 하나만 있으니까 한쪽에만 구이를 해서 동시 조리를 하는 방법이 있습니다. 이게 첫 번째 방법이고요. 이번에는 찜을 하는 방법인데요. 찜은 안에다가 소량의 물을 넣고 찜 재료를 집어넣은 상태로, 뚜껑이 두 가지가 있는데요. 첫 번째는 넘치지 않을 만큼의 재료가 들어가 있는 찜 재료일 경우에는 이 뚜껑을 사용을 하셔도 되고요. 이렇게 게라든가 등등 여러가지 넘치는 찜 재료를 사용을 하실 경우에는 이 뚜껑을 이용을 하셔서 안에다가 이렇게 닫으시면 닫고, 이 뚜껑은 잠근 장치를 닫아도 되지만 굳이 안 닫아도 상관은 없습니다. 그러면 이 부분에 속이 깊기 때문에 훨씬 더 많은 양의 찜을 쪄서 드실 수 있습니다. 이번에는 튀김 같은 예를 들어서 옛날 통닭이라든가 군만두라든가 이런 튀김을 해서 드시고 싶시다 그러시면 다른 거 다 필요 없이 이 상태에서 적정량의 식용유를 넣으시고 튀김 재료들을 일정한 온도가 되었을 때 튀김 재료들을 넣고 튀겨서 맛있게 드시면 됩니다. 이번에는 볶음밥, 고구마, 밤 등을 회전해서 조리해서 드실 수 있는 방법에 대해서 설명드리겠습니다. 먼저 볶음밥 재료나 아니면 고구마, 밤 등을 이 안에다 넣으시고요. 그 상태에서 만약에 볶음밥을 한다, 모든 재료들을 넣고 찬밥이든 냉동밥이든 그냥 넣고 식용유 정도 살짝 가볍게 넣으셔서 그렇게 하시면 되고요. 고구마나 밤은 깨끗하게 씻은 상태로, 밤 같은 경우는 꼭 칼집을 내셔야 된다는 거 유념하시고요. 그 상태에서 재료를 다 넣고 나서 뚜껑을 닫고 여기를 꼭 잠궈 주셔야 됩니다. 이렇게 잠궈 놓으신 상태로 회전봉과 이제 전골판을 연결하면 되는데요. 화롯대를 중심으로 홈은 마주보고 있는 상태로 한쪽은 표현하기 좋게 돌기를 위쪽으로 제가 향하게 해놓고 설명을 하겠습니다. 위로 해서 연결해 놓고 반대쪽 회전봉은 이렇게가 아니고 이렇게 돌기가 먼 곳으로 이렇게 연결을 해 놓으시고, 이 상태에서 구성품에 있는 이 손잡이, 크랭크 핸들이라고 하는데요. 이거를 이렇게 끼우시고 이 상태에서 재료들을 넣으시면 되는데, 이 화롯대가 좀 뜨거우니까 옆에다가 다 저는 설명하기 위해서 가까이 해놓은 거고요. 조금 멀리서 조심히 하시면 되고요. 이 상태에서 지금 돌기가 테이블과 거리가 되게, 이쪽도 돌기와 테이블의 거리가 좀 있게끔 해놓고 이런 식으로, 또는 반대로, 아니면 이 상태로 적정량 2-3분, 이 상태로 또 2-3분, 이런 식으로 해서 고구마나 밤 등은 구워 드시면 되고요. 볶음밥 같은 경우는 이 상태에서 계속 잘 섞이게 이렇게 회전을 주시는 게 맛있게 촉촉하면서 꼬들꼬들한 볶음밥이 완성되는
그걸 나중에 뚜껑을 열어보시면 아시게 될 겁니다. 이번에는 삼지창 조리법에 대해서 설명을 드릴 건데요. 겉바속촉의 진수, 직화구이에 대해서 설명드리도록 하겠습니다. 먼저 실내에서 촬영하느라 화롯대에 불도 못 피우고 그러므로 인해서 실제 닭도 사용하지 못한 점 양해 말씀드리고요. 먼저 생닭 또는 통삼겹 등등 직화구이 해서 드실 거를 재료를 이렇게 끼우신 다음에 테이블의 홈 부분을 제가 바깥으로 표현을 해놨는데요. 이렇게 해놓은 이유는 봉의 길이가 이쪽이 더 넓어지기 때문에 화롯대랑 거리가 좀 더 멀어질 수 있어서 이렇게 한 거고요. 이 상태에서 움직이지 않게 한쪽 봉은 연결을 해 놓으시고 이 상태에서 이쪽은 돌기가 이 손잡이와 서로 가깝게 이렇게 끼우신 상태에서 이 상태에서 삼지창과 회전봉을 연결하면 됩니다. 이렇게 끼우시고요. 이 상태에서 이 끝에 있는 삼지창 끝쪽에 있는 부분을 여기에 살짝 걸치게끔 해놓으시면 되고요. 이 상태에서 불은 너무 화력이 세면 안 되니까 잔불 또는 숯에 열로 익혀서 드시면 되는데요. 이렇게 살살살살 돌리셔도 되고 때로는 이 상태로 고정해 놓고 2~3분 간격으로 이렇게 놔두셔도 되고 이렇게 놔두셔도 되고 이 상태로 2~3분씩 놔뒀다가 어느 정도 익으면 돌려가면서 드시면 되는데 보통 닭이라든가 삼겹살은 대략 한 20분에서 30분 정도의 슬로우 푸드 음식이다 보니 어쩔 수 없이 약간의 시간이 좀 걸리는데요. 말씀드렸듯이 계속 돌리는 게 아니라 2~3분 간격으로 뒤집어 가면서 그렇게 해서 조리해서 드시면 겉바속촉 진짜 맛있는 직화구이를 느끼실 수 있습니다. 감사합니다.